จั่งใดก็ฝากเด้อ พ่อใหญ่เมี่ยง พ่อใหญ่หยังก่อน พ่อใหญ่สำเนียง ฝากเด้อ ฝากดูแลเด้อ เอา บ่แม่นหยังดอก คันนั่นก็ฝากดูแล เอาใจใส่ อันเบิ่งกันบัดนี้ ค่อยเบิ่ง ค่อยดูแลกันไป ค่อยอุปถัมภ์ อุปถัมภ์เพิ่นเองก็แม่นว่าบ่ให้เอาอันนั้นอันนี้มาทุกมื้อทุกเว็นดอก เพิ่นก็สิไปบิณฑบาตตามเพิ่นนั่นล่ะ เพิ่นพระ เพิ่นก็สิอยู่ของพระ เพิ่นสิเฮ็ดของเพิ่นดอก อยู่แบบสันตุถี มีแนวใดก็เพิ่นก็สิกินแนวนั้นล่ะ พระฉันแนวนั้นล่ะ เป็นง่ายอยู่ง่าย เป็นผู้บ่เลี้ยงยาก อันผู้บ่เลี้ยงยากก็หมายถึง คือบ่ต้องไปขออ้อนวอนอิหยังหลาย บิณฑบาตได้อิหยังก็ฉันไปซะก่อน เฮ็ดขึ้น มันจั่งสิเห็นบุญเจ้าของ บุญบ่มีไปขอแต่ไทบ้าน มันบ่ฮู้จักคำว่าลำบาก คือเลี้ยงลูกเลี้ยงเต้า เลี้ยงง่าย เลี้ยงสบาย เอาแต่ใจ ยากบ่ ยามมันใหญ่ขึ้นยากบ่ เคยได้ยินบ่ ผู้เฒ่าจ่มว่ามันใหญ่บ่เป็นจักเทื่อ เคยได้ยินอยู่บ่ เออ ได้ยินดู นั่นล่ะ เอาไปเอามาเฒ่าก็ฆ่าแม่ก็บ่อึด เฒ่าฆ่าแม่แบ่งปันให้ บัดนี้ก็ขายกิน ขายกินหมดแล้วก็มาใหญ่แม่เด้ บัดใหญ่อยู่หั่นล่ะ เขาเอิ้นเลี้ยงใหญ่บ่เป็น บ่ว่าแต่โยมเด้บัด พระคือกัน ห่วย งอมาใส่พระแล้วเด้บัด งอมาใส่พระ งอน่ะเนาะ เพราะว่าพระนี่เป็น ต้องเฮ็ดให้มันสมกับข้าวปั้นเพิ่นเนี่ย ข้าวที่เพิ่นให้ทานมา มันต้องสำเหนียกเจ้าของดีๆ สิบ่คิดว่าเจ้าของเป็นพระแล้วจะบ่ได้เด้ มันจะเหลิง อันบ่เคยยาก บ่เคยฝึก บ่เคยฟังครูบาอาจารย์ เหลิงนี่บ่ตุ พ่อใหญ่เมี่ยง เหลิง พระก็เหลิง อันนี้อาตมาเว้าเต็มปากเลย เหลิงอีหลี หั้นอยู่หั้นบ่มีครูบาอาจารย์อบรมสั่งสอนให้นั่นเนี่ย อันบอกบ่ฟังมันยากจังเลย มึงไล่ใดก็ไล่นั่น อาตมาบอกไว้เลยว่ามึงไปบ่ม่งดอก อาตมาเบิ่งอยู่นี่มาหลายรุ่นแล้ว บ่ม่ง ไปโลด สิไปฮอดไส ขั้นแรกเนี่ยคือต้อง พระใหม่ๆ เนี่ย บ่เกินแม่น บ่แม่นพรรษา 4 5 หรือหยังก็ตาม ต้องฟังครูบาอาจารย์ซะก่อน อาจารย์ก็หา แล้วก็ศึกษา เพิ่นบอกหยังเฮ็ดไปโลด ถืกบ่ผิดก็เฮ็ดนำเพิ่นไปนั่นล่ะ ข่มจิตข่มใจ ข่มทิฏฐิมานะเจ้าของซะเกิน อย่าถือว่าเจ้าของเก่ง เห็นไหม คล้ายๆ ว่าถือตนถือตัวน่ะ มันบ่เฮ็ดนำคนเด้ มันสิบ่เฮ็ดนำคน ว่าเจ้าของเก่งน่ะ มันเป็นเจ้าอาวาสแล้ว ไปตกไกลแล้ว บ่ฟังความคนเด้ บัดนี้ไปแล้ว อยากเฮ็ดหยังก็เฮ็ด บ่ ไปอยู่บ้านนั่นบ้านนี้เนี่ย ก็ไปตีแต่ญาติแต่โยมเขาบ่ได้เด้ มันต้องเบิ่งเจ้าของซะก่อน เจ้าของมีดีพอบ่ สมกับเขาสิฮักสิหอม สมกับเขาสินั่นบ่ เอ๊ะ บัดนี้ เอ๊ะ ญาติโยมเพิ่นคือจั่งมีเสียงสะท้อนอันนั้นอันนี้ คันผู้มีปัญญาเพิ่นสิสังเกตเด้ นั่งทางในเพิ่นพิจารณา เพิ่นจะรู้จัก เอ๊ะ กูย่างผิด เพิ่นก็มาปรับปรุง มาพัฒนาเจ้าของขึ้นเด้ บ่คือผู้นั่นแล้ว เพิ่นจะไปก็ไป บ่ฟังเด้ อันพยศเราใจมันพยศก็ว่ากูล่ะผู้หนึ่งล่ะไปแล้ว มันอาดลาดอาดลาดแล้ว บ่ฟังความไผเด้บัด ส่ำกันแล้วก็ เคยมันบ่ฟังความพ่อเฒ่าเด้อ 23 24 สิมีบุญอยู่นี่อยู่ดอก เดี๋ยวจั่งสิบอกอีกทีหนึ่ง จั่งสิคุยให้ฟังอีกต่อไป เอาตั้งจิตตั้งใจกรวดน้ำอุทิศหาผู้ตาย แผ่บุญไปให้ผู้ยังเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัต พยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต คะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวัน อิมินา อุททิเสนะ จักขิปะหัง สุราเภ เจวะ ตะณุปาทา เย สันตาเน หีนา ธัมมา ยาวะ นิพพานะโต มะมัง นัสสันตุ สัพพะทา เยวะ ยัตถะ จาโต อุชุจิตตัง สติปัญญา สัลเลโข วิริยัมหินา มารา ลพันตุ โนกาสัง กาตุญจะ พุทธาธิปะวโร นาโถ ธัมโม นาโถ วรุตตะโม นาโถ ปัจเจกะ จะ สังโฆ นาโถตะโร มะมัง เตโสตะมา โอ้ย เณรน้อยมาแต่ไสแหน่ คือจั่งลงคนละบาทเนาะ เอา อะระหังสัมมาสัมพุทโธ ภะคะวา ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หาข้าวสู่กันกิน ไอ้ ใช่ล่ะพี่น้อง มีพี่น้องเพิ่นจะมานำอยู่บ่ พี่น้อง ลุงดีนนท์ มีอยู่บ่ เฮียนย้ายอยู่ติดวัดนี่เนาะ พยาบาลเนาะ ครับผม บ่เป็นหยัง นี่แหละ ถึงบ่ได้แท้ เทวดามันก็เบิ่งอยู่ ตะกี้น่ะ เห็นแหน่บ่เห็นแหน่ บัดนี้ตะกี้บ่ทันได้เห็นหมู่พ่อตู้นี่ปานใดนี่ มันก็เลยแสดงไปมนต์เอาผู้นั้นเด้อมา มันลอยผู้นี้เข้าวัด แสดง ออกมาให้กำลังใจ คอยกดไลค์ เอาดีๆ ให้ได้ อีหยังก่อน ฉลอง สวัสดีครับ ฉลองโบสถ์ สวัสดีครับ เอามันใส่กฐิน